মা হালিমাতুস সাদিয়া রাদিয়াল্লাহু আনহায় ফরমাইরা যে শিশু মোহাম্মদরে যখন আমি কুলো লইয়া গেলাম, তখন আমার বুকুত দুধ আছিল না। মোহাম্মদরে কুলো লওয়ার বাদে আমার পিছখান দুধে ভর্তি অইগেলো। আমার আরোকটা বাচ্চা আছিল, সেই বাচ্চারে আমি মোহাম্মদরে ডাইনর পিছখানো দুধ খাওয়াইতাম, আর এর বাদে বাউর পিছখানো যখন মুখ দিতাম, মোহাম্মদে মুখ দিতা না। কউক্কা সুবহানাল্লাহ। পিছনে কারণ কিতা? রসুলুল্লাহ দুধর বাচ্চা থাকা অবস্থায় বুঝাইতা চাইছইন কথা যে, "মা, আমার তো দুধর আরোকটা বাচ্চা আছে, আমার ভাই আছে, যদি আমি দুইটা দুধ খাই, তাইলে আমার ভাইর উপরে আমি জুলুম করমু, ভাইর হক আদায় অইতো নায়।" সুবহানাল্লাহ। বুঝা গেলো যে আল্লাহর নবীর ইনসাফ, মুনসিফ আছলা, যখন দুধ খাইতা, তখনও তাইন মুনসিফ আছলা। সুবহানাল্লাহ কউক্কা। 2 নম্বরে মা হালিমায় কইরা যে মোহাম্মদরে যখন হুতাইয়া রাখতাম, তখন দেখতাম মোহাম্মদে কান্দিরা। আমি মোহাম্মদর গেছে গিয়া কান্দনর কুনু কারণ পাই না, দুধ মুখো দিতাম, দুধ লইন না। আমি দেখলাম যে তান সতর থাকি কাপড় হরি গেছে গিয়া। সুবহানাল্লাহ কইতা নায়? সতর থাকি কাপড় হরি গেছে। আমি এক টুকরা কাপড় যখন তান সতরো দিতাম, তান লগে লগে কান্দন বন্ধ অইযিতো গিয়া। সুবহানাল্লাহ। এর থাকি শিক্ষা কিতা? বর্তমানে দেখা যায় কিছু যুবক বাচ্চাইন্তে হাফ প্যান্ট পিন্দইন। দেখছইন নি আপনারা? হাফ প্যান্ট পিন্দইন। এরা মুসলমানর বাচ্চাইন হাফ প্যান্ট পিন্দা, নাভি থাকি লইয়া আঁটুর নিচ পর্যন্ত, পুরুষর লাগি সবচেয়ে আওরত না। ইচ্ছা করি বার করলে তওবা ছাড়া গুনাহ মাফ হবে না। কিন্তু আমরা দেখি, যারা নমাজ পড়ে, এরাও হাঞ্জাইছা দিয়া কমতি মারিয়া হাঞ্জাইছে। চাল চাওয়াত উঠলে কমতি মারিয়া চাল চায়, আলো গেলে আঁটুর উপরে কাপড় তুলে। আরোকগুলো মুসলমান আছইন, যারা গঞ্চার নিচে কাপড় পিন্দে, নমাজো গেলে আটাইলায়, আবার নমাজ থাকি বারইলে আবার লামাইলায়। আপনারা দেখছইন না মনে হয়। পুরুষর লাগিয়া গঞ্চার নিচে কাপড় পিন্দা হারাম, হারাম। আর মহিলার লাগিয়া গঞ্চার উপরে কাপড় তুলিয়া পিন্দা হারাম। এখন মহিলারা ফ্যাশন অইছে, তে এরা গঞ্চার উপরে কাপড় পিন্দে, ইটা অইলো বর্তমান মহিলা অকলর, কিছু মহিলা অকলর ফ্যাশন। আমার নবীজি রহমতুল্লিল আলামিন, হঠাৎ একবার বৃষ্টি বন্ধ অইগেলো গিয়া, তখন রসুলুল্লাহ নবী নায়, অর্থাৎ ওহীপ্রাপ্ত নায়। বয়স আল্লাহর নবীর 7 বা 8 বছর। মক্কার সর্দার আছলা আবু তালিব, খাজা আবু তালিব। মক্কার মানষে গিয়া কইলা, "আবু তালিব সাব, আপনে তো আমরার নেতা, আপনে আমরারে লইয়া একটু দোয়া করউক্কা, যাতে আল্লায় আসমান থাকি বারিশে রহমত নাজিল করে।" আবু তালিবে জবাব দিলা, "কাইল আইও।" মানুষ যখন বাড়িত গেলা গিয়া, ঘরো আইয়া আবু তালিবে কইলা, আব্দুল মুত্তালিব দাদা, আইয়া কইলা, "দাদা ভাই, দাদা ভাই, কাপড় পিন্দো।" দাদা ভাইয়ে নাতিরে কাপড় পিন্দাইয়া বয়তুল্লাত গিয়া ফিরিত লাগাইছইন। আর আল্লার গেছে কওয়া আরম্ভ করছইন, "وأبيض يستسقى الغمام بوجهه، ثمال اليتامى عصمة للأرامل।" সুবহানাল্লাহ। ও আল্লাহ, এমন একটা বাচ্চা লইয়া আইছি তুমার দরবারো, যে বাচ্চাটার মাঝে দুইটা গুণ আছে, এতিমরে সাহায্য করে আর বিধবারে হে মায়া করে। কওয়ার সাথে সাথে আসমান থাকি বৃষ্টি নাজিল অইগেছে, সুবহানাল্লাহ। মক্কার মানষে কইলা, আমরারে কইলা কাইল আইতাম, আর এখন দেখি মেঘ আরম্ভ অইগেলো গি, কারণ কিতা? গিয়া দেখইন যে নাতি বয়তুল্লার ফিরিত লাগাইয়া আর দাদা কান্দাত উবাইয়া আল্লার গেছে আত তুলা মারি কইতে আছইন, "وأبيض يستسقى الغمام بوجهه، سمال اليتامى عصمة للأرامل। আমি দিকে লাভ আব্দুল মুত্তালিব, আপনে কইলা খাইলাইও। আর এখন দেখি আপনার নাতিরে লইয়া আইলা। কইলা, আমি টেস্ট করি দেখলাম যে আমার নাতিরে আল্লায় কি পরিমাণ মায়া করইন, সুবহানাল্লাহ। আমার ভাইরা, রসুল আল্লাহ, আল্লাহর রহমত। من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد। এই হাদিসটা সকলে ব্যবহার করে। মানে এমন এক সময় আইবো, যে সময় মানষে সুন্নতরে ছাড়ি দিবো, এই সময় একটা সুন্নতরে যদি কেউ আমল করে, 100 শহীদর দরজা। যেমন মনে করো, মিসাক আছে, বড় এক সুন্নত। মিসাক করলে 100 শহীদর দরজা পাইবা নি? এই সুন্নতর মানে অইলো গি রসুলুল্লাহর আদর্শরে এখতিয়ার করা, রসুলুল্লাহর দ্বীনরে প্রতিষ্ঠিত করা, এই সুন্নত অইলো আসল সুন্নত। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লাম আমার পরিবার গঠনে আল্লাহর রসুলর ব্যাপার। পরিবার বলতে আমরা বুঝি বউ, বাচ্চা, নাতি, নশা, গোষ্ঠী যারা এরা। রসুলুল্লাহর উপরে প্রথম ওহী নাজিল হওয়া, 2 নম্বর ওহী অইলো গি, "وأنذر عشيرتك الأقربين", তোমার নিকট আত্মীয়রে তুমি দাওয়াত দাও। রসুলুল্লাহ সফা পাহাড়ো উঠিয়া গিয়া দাওয়াত দিলা। যারা দাওয়াতো আইলো, তারা সবচেয়ে বড় বেয়াদবি যে করলো, এই যে রসুলুল্লাহর আপন চাচা আবু লহব। আবু লহব। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম অন্য কেউ অইলে তো সহ্য করা যায়, কিন্তু আপন চাচায় যে বেয়াদবি করলো, এই বেয়াদবি সহ্য করা যায় না। রসুলুল্লাহর মুখ বেজার দেখি আল্লায় কইলা, "تبت يدا أبي لهب وتب"। নবী, তুমি বেজার অইও না, আমি তোমার জবাব দিয়া, তুমি জবাব দেওয়ার প্রশ্ন উঠে না। সুবহানাল্লাহ। রসুলুল্লায় ফরমাইলা যে তার বউর গেছে বালা, হে দুনিয়ার গেছে বালা। সুবহানাল্লাহ কউক্কা। মা আয়েশা রাদিয়াল্লাহু আনহা ফরমাইন যে আল্লাহর নবী যখন ঘরো আইয়া ঢুকতা, তখন মুচকি হাসি দি ঘরো হামাইতা, মুচকি হাসি দিয়া। আমরার মাঝে কিছু মুসলমান আছইন, এরা ঘরো হামাইবার সময় বউয়ে বাচ্চারে কয়, "এই আজকে রে আজরাইল আইয়া।" বাচ্চা সাইডো বায় চায়, চাইয়া দেখে, "ইটা আজরাইল নায়, বাবা ইটা।" বাচ্চায় কান্দাত উবাইয়া বাপরে থুড়া আদর করছে, বাপে এমন এক কুদাম দিছে যে কুদামর কারণে বাচ্চায় পেশাব করি দিছে। বাপ ঘর থাকি যাওয়ার বাদে মারে ডাকিয়া কইলো, "মা, ইটা আজরাইল নায়, ইটা আজরাইলর বাবা।" রসুলুল্লায় ঘরো হামাইতে সময় আগে সালাম দিতা। আমার ওয়াইজিনে কেরাম ইনো আছইন, বেজার অইবা না। রসুলুল্লায় পয়লা السلام قبل الكلام। রসুলুল্লায় পয়লা সালাম দিতা। আমরা কতখান মাতিয়া এর বাদে সালাম করি, এগুলো ঠিক নায়। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله। ইনো অর্ডার অইছে যে صلوا عليه وآله। আপনে তো দুরুদ পড়ছইন না। কারণ সারাদিন যদি আপনে খালি অগু জপইন তো সওয়াব পাইতা নায়। যদি আপনে ই কথা কইন না যে صلى الله عليه وسلم, তাইলে হক আদায় অইলো।